އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ހަމައެކަނި ތަޖްވީދު ފޮތުން ފުރިހަމަ ކުރެވޭނެތަ؟ މީ އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ ދަރިވަރުން ކުރާ ސުވާލެއް. ހަމައެކަނި ތަޖްވީދު ފޮތުން ލިބެންހުރި މަޢުލޫމާތުތަކާ ފިލާވަޅުތައް ދަސްކޮށްގެން ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުން ފުރިހަމައެއް ނުކުރެވޭނެ. ސަބަބަކީ، ތަޖްވީދު ފޮތްތަކުގަ ހިމެނޭ މަޢުލޫމާތުތަކާ ތަޖްވީދު ފޮތްތަކުގަ ނުހިމެނޭ މަޢުލޫމާތުތައް ހުންނާނެތީ. ތަޖްވީދު ފޮތްތަކުގަ ޢާއްމުކޮށް ހިމެނިފާ ވަނީ ޢަރަބި ބަހުން ވާހަކަ ދެއްކުމާ، ކީރިތި ޤުރުއާން ކިޔެވުމާ ތަފާތުވާ ޙާލަތްތަކާ ގުޅޭ މަޢުލޫމާތުތައް. ތަޖްވީދު ޢިލްމުގެ އަސްލަކީ އެއީ. އެހެން ނަމަވެސް، ފަހުން ތަޖްވީދު ފޮތްތަކަށް ވަނީ އަކުރުތަކުގެ މަޚްރަޖާ ސިފަތަކާ ގުޅޭ ބައިތައް އިތުރު ކުރެވިފަ. ނަމަވެސް، ޙަޤީޤަތަކީ އެއީ ޢަރަބި ބަހުގެ ޤަވާޢިދާ ގުޅޭ ނުވަތަ ބަހުރުވަޔާ ގުޅޭ ބައިތަކެއް. ތަޖްވީދު ފޮތްތަކުގަ ނުހިމެނޭ މަޢުލޫމާތުތަކަކީ، ކިޔަވާ މީހާ ވާހަކަދައްކާ ބަހުގެ ނުވަތަ ބަހުރުވައިގެ ނިސްބަތުން ސަމާލުވާންޖެހޭ ކަންކަމާ ގުޅޭ މަޢުލޫމާތުތައް. އަޅުގަނޑުމެން ދިވެހިންނަށް އެންމެ މުހިއްމުވާ ބައިތަކަކީ މީ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން ތެރެއިން ގިނަ މީހުން ޢަމަލުކުރާ ގޮތަކީ، ތަޖްވީދު ފޮތްތަކުން ލިބެންހުރި މަޢުލޫމާތުތަކާ ފިލާވަޅުތައް ދަސްކޮށްގެން ޤުރުއާން އުނގެނުން ނިންމާލަނީ. އެކަމުގެ ސަބަބުން ތަޖްވީދު ފޮތްތަކުން ހަމައެކަނި އުނގެނި ދަސްކޮށްގެން ނިކުންނަ ނުވަތަ އުފެދޭ މުދައްރިސުންނަށް އިތުރު ތަޖުރިބާތަކެއް ލިބިފައެއް ނުހުރޭ. އެކަމުގެ އެންމެ ބޮޑު ސަބަބަކީ، ތަޖްވީދު ފޮތްތަކުގަ ނުހިމެނޭ މަޢުލޫމާތުތަކާމެދު ވިސްނާ ފިކުރު ނުކުރުން ނުވަތަ އެފަދަ މަޢުލޫމާތުތައް ނުހޯދުން.